އައްސަލާމް ޢަލައިކުމް. މިއަދު ހިންގަވާ އަޅުގަނޑުގެ ކެލޭޑިއަމްތައް ބަލާލަމާ އަޅުގަނޑާ އެއްކޮށް. އަޅުގަނޑަކީ ސައީދާ. ސައިސް ގްރީން ހެވަންއަށް މަރުޙަބާ. އާދެ، ބަލާލާ އިނގޭތޯ، މިހިރީ އަޅުގަނޑު އަތުގަ ހުރި ކެލޭޑިއަމްގެ ވައްތަރުތައް. މީގެ އެބަހުރި ދެތިން ވައްތަރެއް. އާދެ، އަނެއް ކެލޭޑިއަމްގެ ހުރޭ އިނގޭތޯ ގާތްގަނޑަކަށް 100އަށްވުރެ ގިނަ ވައްތަރުތައް. ދެން މި ވައްތަރުތަކަކީ އަޅުގަނޑު އަތުގަ މިވަގުތު ހުރި ވައްތަރުތައް. ނިކަން ބައްލަވާ، މިހިރީ ކާރިން ބައްލަވާލެއްވީމަ އެނގޭނީ މީގެ ބައެއް ވައްތަރުތަކުގެ އެއްކަލަ ފަތުގެ ބުޑުން ތަނޑި އައިސް މިހުންނަނީ ތަންކޮޅެއް ފުލަށް ދިގުވެލާފަ ހުންނަ ގޮތަކަށް. އާންމު ގޮތެއްގަ މި އެއްޗަކީ އެއްކަލަ އަނެއް ކެލޭޑިއަމް ނުވަތަ އެލިފަންޓް އިޔާ ވެސް މިއަށް ކިޔާ. މި އަސްލު އަޅުގަނޑުމެން ދިވެހިން ކިޔާ ގޮތުން ވިއްޔާ މި އަލައިގެ ބާވަތެއް އިނގޭތޯ. މި އަލަ މި ހުންނަނީ ނޫންތޯ، އާދައިގެ އަލައިގެ ބާވަތެއް މި. ދެން ހަމަ ހާޓް ލީފެއްހެން ކޮންމެ ގަހެއް މި ހުންނަނީ. ދެން މިހިރީ އަޅުގަނޑު އަތުގަ ހުރި ވައްތަރުތައް. މީގަ މި ހުންނަނީ، މި ވައްތަރުގަ މި ހުންނަނީ ތަންކޮޅެއް އެއްކަލަ ފުލަށް ދިގުވެލާފަ. މި ތަނޑި މި ހުންނަނީ މިތާ ކާރިއަށް އައިސް. ތަންކޮޅެއް ދިގުކޮށްނެއް ނޫންތޯ މި ވައްތަރުގެ މި ހުންނަނީ. އެކަމް މި އާންމު ގޮތެއްގަ ހުންނަ ވައްތަރުތައް މީގެ ތަންކޮޅެއް މެދު ތެރެއަށް ވާގޮތަށް މި ހުންނަނީ ތަނޑި އައިއްސަ. ދެން މި ހުންނަނީ ހަމަ ހާޓެއްހެން. އެކަމް ކޮޅަށް ހުންނައިރުގަ މި ހުންނަނީ މެދަށް ނޫންތޯ މި ތަނޑި މި ހުންނަނީ. އެއީ ތަފާތަކީ. ދެން މި އާދައިގެ ކެލޭޑިއަމް މީގެ މިހިރީ ދެ ވައްތަރު. ދެން ތިން ވައްތަރެކޭ އަޅުގަނޑު ބުނެލާނީ. މީ ތަންކޮޅެއް މި އެއްކަލަ ޑޮޓް ޖަހާލާފަ ހުންނަ ވައްތަރެއް. މީގަ މި ހުންނަނީ ތިން ކުލައެއްގެ، ދެ ކުލައެއްގެ ޑޮޓް އިނގޭތޯ. މީ ތަންކޮޅެއް ޑާކް މި ގްރީން. ދެން މި ވައްތަރުގަ މި ހުންނަނީ ތަންކޮޅެއް ލައިޓްކޮށް. އެކަމް މި ދެ ވައްތަރަކީ އެކައްޗެއް، އެކަމަކު ޝޭޑް ތަފާތެއް ނޫންތޯ. މީގަ ތަންކޮޅެއް ގްރީން ކަން ގަދަ، މި ތަންކޮޅެއް ލައިޓް. މި ދެ ވައްތަރެއް. މީގެސް އެކަމް ހަމަ މި ހުންނަނީ އެ ސްޕޮޓްތައް މި ހުންނަނީ ވައިޓާ ރެޑް. ރެޑެއް ނޫން، ޕިންކިޝް ވައްތަރަކަށް މި ހުންނަނީ. އެކަމަކު ވަރަށް ރީތި، ހައްދާލަން ފަސޭހަ ގަހެކޭ ބުނެލާނަން ހަމަ އަނެއްކާވެސް. ދެން ބައްލަވާ މިހިރަ މި ވައްތަރު ބަލާލަމާތޯ. މީގަވެސް، މިވެސް އެއްކަލަ ތަންކޮޅެއް ފަތް ދިގު މީގަވެސް. މީގެ މި އެތެރޭގަ މި ހުންނަ ނާރުތައް މި ހުންނަނީ ވަރަށް ރީއްޗެއް ނޫންތޯ. ރަތް ކުލައެއް ހުރެފަ، ދެން ވައިޓް އަދި ޑާކް ގްރީން. ވަރަށް ރީތި ކުލައެއް މިވެސް. ހަމަ ދެން މީނދި އަދި އެހެން ވައްތަރެއް. މިއަދި މާ ރީތި ގޮތެއް ހުރި ކެލޭޑިއަމްއެއް ނޫންތޯ. ނިކަން ބައްލަވާ މީގެ އެތެރޭގެ ނާރު މިހިރީ ފެހި ކުލައިގަ. ދެން ހަމަ އެއްކަލަ ފިހި ފޮޅާލާފައޭ ބުނާ ކަހަލަ ގޮތަކަށް މި ހުންނަނީ ހަމަ ރަތް ކުލަ. ދެން ބައްލަވާ މި ދެން އާދައިގެ ވައްތަރު. މީގަ މި ހުންނަނީ ރަތް އެތެރެ، ދެން ބޭރު މި ހުންނަނީ ފެހިކޮށް. މިސް ވަރަށް ރީއްޗެއް ނޫންތޯ މި ވައްތަރު ވެސް. މީ އިނގޭތޯ ދެން އަޅުގަނޑު އަތުގަ މިވަގުތު އަދި މީނދި އެހެން ވައްތަރެއް. މީތިސް ދައްކާލާނަން. މީގެސް މީނދި ތަންކޮޅެއް ޝޭޑް ކުޑަކޮށް. މި ފަތް މިހާރު ދުވަސްވެގެން ހަލާކުވަނީ. މީތި މި ވައްތަރުގެ ރީއްޗެއް ނޫންތޯ މިވެސް. ވަރަށް ރީތި ރީތި ފެއްސެއް. މީގަ މި ހުންނަނީ ތަންކޮޅެއް ހުދުކޮށް އެތެރޭގަސް އަނެއްހެން ރަތް ކުލައެއް ނެތް. އެކަމަކު ފެހި ކުލަ ބޭރުގަ. ވަރަށް ރީތި ކުލައެއް މިވެސް. ދެން ބަލާލަމާ ހަމަ މި ގަހަށް ވެސް އެއްކަލަ އަވި ބޭނުންވާ ގޮތް. މި ގަހަށް ވެސް އެއްކަލަ ސީދާ އަވި ކަމަކު ނުދާނެ އިނގޭތޯ. އެކަމަކު އަލި ބޭނުންވާ ގަހެއްވީމަ ތަންކޮޅެއް އަލި ގަދަ، ގަދަ އަލި ލިބޭ ހިސާބެއްގަ ބަހައްޓާލީމަ އެއްކަލަ ފަތްތަކުގަ މި ހުންނަ ކުލަތައް ރީތިވާން ފަށާނެ. އެކަމަކު ހަމަ ސީދާ އަވި ގަހަށް ދިނީމަ ގަސް ހަލާކުވާނެ އިނގޭތޯ. ދެން ބަލާލަމާ ހަމަ ފެން އަޅާނެ. ފެން ވެސް ހަމަ ގަހުގެ ޕޮޓް ހިކުނީމަ ފެން އަޅާލާނެ. އަދި ބުނެލާނަން އިނގޭތޯ ގަހަށް ފެން އަޅުއްވާއިރުގަ ބައެއް ފަހަރަށް ހަމަ މި ހެދޭ، އަޅުގަނޑުމެންނަށް ހެދޭ މިސްޓޭކެއް. އެހެންވީމަ ބުނެލާނަން ފެން އަޅުއްވާއިރުގަ ނަގާލަމާ މި ޕޮޓް. މި އަތެއް މި މަޑުކުރޭ، އެހެން ޕޮޓެއް ދައްކާލާނަން. ޕޮޓް ނަގަމާ. އަޅުގަނޑު މިހިރީ މިއަދު ފެން ވެސް އަޅާފަ. އެކަމަކުވެސް ހަމަ ބަލާނަން. މިއަދު ފެން އަޅާލާފަ މިހިރީ. އެކަމަކުވެސް މިހާރު ފެން އަޅުއްވާއިރުގަ، ގަހަށް ފެން ދެއްވާއިރުގަ މިހެން އެއްފަރާތަކަށް ފެން އަޅާލާފަ ދޫކޮށް ނުލައްވާށޭ. އިނގޭތޯ؟ މިހާރު އެއްފަރާތަކަށް ފެން އަޅާލީމަ ވާނެ ގޮތަކީ މި ދިމާލުން ސީދާ މިހެން ފެން ގޮއްސަ ދެން އަނެއްބަޔަށް ހުންނާނީ ފެން ރަނގަޅަށް ނުދެވި. އެހެންވީމަ ފެން އަޅުއްވާއިރު ބައްލަވާލައްވަން ޖެހޭނެ ޕޮޓުގެ ވަށައިގެން މިހެން ފެން އަޅާލުން. އިނގޭތޯ؟ އޭރުން ރަނގަޅަށް. މިއަށް ކުޑަކޮށް ފެން ދީފަ ހުރީމަ ގިނައިން ނާޅަނީ. އެކަމް ހަމަ އެހެން ވަށައިގެން ފެން އަޅާލީމަ ވާނެ ގޮތަކީ ހަމަ ވެލިގަނޑު ރީތިކޮށް ފޯވާނެ. އޭރުން ހަމަ މިހެން ފުލުން މިއަށް ފެން އަޅާފަ ހުރީމަ ފެން ފައިބާނެ. މިގޮތަށް ފެން ފައިބާލަން ވާނެ އިނގޭތޯ؟ މިހިރީ ނޫންތޯ؟ ފެން މިގޮތަށް ފައިބާވަރަށް ފެން އަޅާލާފަ ދެން ބަހައްޓަވަން ޖެހޭނީ. އެކަމަކު ދެން އަނެއްކާވެސް އަނެއްފަހަރު ފެން އަޅުއްވާއިރުގަ ބައްލަވަން ޖެހޭނެ ވެލިގަނޑު ހިކުނީމަ، އެއްކަލަ ގޮތަށް ވެލިގަނޑު ހިކުނީމަ ފެން އަޅުއްވަން. ދެން ބަލާލަމާ ވެލިގަނޑު ހަމަ މި ގަހަށްވެސް ތައްޔާރު ކުރުމުގަ ހަމަ ވެލިގަނޑު އެއްކަލަ ފެން ރަނގަޅަށް ދާގޮތަށް، މި ރަނގަޅަށް ފެން ރަނގަޅަށް ދާގޮތަށް ވެލިގަނޑު ތައްޔާރު ކޮށްލަން ޖެހޭނީ. އަޅުގަނޑު ކުރީގަވެސް ބުނެފަ ހުރި ގޮތަށް ހަމަ ލޫސް ވެލިގަނޑެއް ތައްޔާރު ކޮށްލައްވަން ޖެހޭނީ. އިނގޭތޯ؟ ދެން މި ފަޓިލައިޒަރ ވެސް ގާތްގަނޑަކަށް މަހަކު އެއްފަހަރު މިއަށް ފަޓިލައިޒަރ ދެއްވީމަ ރަނގަޅުވާނެ. ދެން ބޮޑަށް ފެނުގަ ގިރާ ކަހަލަ ފަޓިލައިޒަރ ދެއްވީމަ ރަނގަޅުވާނެ. ތަންކޮޅެއް ވަރުގަދަ ފަޓިލައިޒަރ ދެއްވުން ރަނގަޅެއް ނުވާނެ. އެހެންވީމަ ފެނުގަ ގިރާލާފަ ފަޓިލައިޒަރ ދެއްވަން ހަނދާން ކުރައްވާ. އިނގޭތޯ؟ ދެން ބަލާލަމާ މި ގަހުގެ އިތުރު ގަސް ހެއްދުމާ ބެހޭ ގޮތުން. މީ އަސްލު މި ބަލްބަކުން އެއްކަލަ ހެދޭ ގަހަކަށް ވާތީ، މި އަޅުގަނޑު ބުނީމެންތޯ މި ކެލޭޑިއަމަކީ ބަލްބަކުން ހެދޭ ގަހަކަށް ވާތީވެ، އަބަދުވެސް މީގެ ގަހުން މި ބައިބައި ކުރަން ޖެހޭނެ. ހަމަ ގަސް ރޫޅާލާފަ މިހާރު މިހިރީ ނޫންތޯ ބުޑު ބައްލަވާލައްވާ. މިހިރީ ނޫންތޯ ބުޑުގަ މި ހުންނަނީ ކުދި ގަސް. މި ކުދި ގަސްތައް މިހެން ބައިބައި ކޮށްލީމަ އަޅުގަނޑު މިވަގުތު ފެން ޖަހާފަ ހުރީމަ، އެހެން ނޫންނަމަ މި ބައި އަނެއް ރޫޅާލާފަ ތިބޭފުޅުންނަށް ދައްކާލާނަން. މިހެން ރޫޅާލީމަ މިހިރަ ކޮންމެ މި ގަހެއް މި ހުންނަނީ ނޫންތޯ؟ މިހިރީ ސެޕަރޭޓްކޮށް މި ހުންނަނީ ހަމަ ގަސް. މީގެން ގަހެއް ރޫޅާލީމަ ނެގޭނެ. ދެން މީގެ އިންނާނެ ހަމަ ކުޑަ ބަލްބެއް. އެ ބަލްބުން މީތި މި ފަޅަނީ. މިހިރީ ނޫންތޯ؟ ހަމަ ދެން މި ގަހުގަ ވެސް ބަލާލަމާ މި ގަސް. މީގަ އަދި މާ ރީތިކޮށް އެބަހުރި މީތި ބަލާލަމާ. ނިކަން ބައްލަވާ މީގެ އެތެރެ. މިއޮތީ މިހާރު ގާތްގަނޑަކަށް ވަރަށް ގިނަ ގަސް މިހިރީ މިހާރު ފަޅާފަ. މީ އެއްގަސް އިނގޭތޯ، އެއްގަހުން މިހިރީ ހަމަ، މިހިރަ ހަމަ ކުދި ކުދި ކޮންމެ ގަހަކީ ވަކިން ހަމަ ނަގާފަ އިންދާލަންވީ މިގޮތަށް. މި އިންނާނީ ވަކިން ހަމަ މިގޮތަށް ރޫޅާލާފަ ހަމަ ވަކި ވަކި ގަސް އިންދާލަންވީ. އުއްމީދުކުރަން މި ގެނެސްދިން ވީޑިއޯއަކީ ވެސް ތިބޭފުޅުންނަށް ހިތްހަމަޖެހޭ ރަނގަޅު ވީޑިއޯއަކަށް ވީ ކަމަށް. އަދި މި ވީޑިއޯއަށް ވެސް ތިބޭފުޅުން ސަބްސްކްރައިބް ކުރައްވަން ހަނދުމަފުޅުކޮށްދޭ. އިނގޭތޯ؟ އެހެންވީމަ މި ވީޑިއޯ ވެސް ނިންމާލަމުން ބުނެލާނީ ހަމަ އަނެއްކާވެސް އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.